ฮ็ดหยังด ำ คั่วปลา คั่วปลานิลพี่น้องจ้า อาหารแลงมื้อนี้สิทอดปลานิลผัดกะเพราพี่น้องเอ๋ย ของโปรดน้องบิ๊กน้องบอย สบายดียามแลงเด้อจ้าพี่น้องจ้า สบายดีพี่น้อง สบายดีเบิดสุผู้สุคนเด้อจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยเด้อจ้า เอาบ่บีมัน มื้อนี้บ่ได้ถ่ายคลิปทั้งวันพี่น้อง เกิดขัดข้องหน่อยหนึ่ง ป้าบัวบาดเจ็บนิดหนึ่ง ป้าบัวเลยบ่มีอารมณ์ถ่ายคลิปพี่น้องเอ้ย น้ำก๋วยเตี๋ยวลวกป้าบัว น้ำก๋วยเตี๋ยวลวกแขนป้าบัว เจ็บอยู่คนเดียว พ่อลูกเพิ่นก็อยู่ท่งนา ป้าบัวก็เจ็บอยู่คนเดียว โอ้ย มาเด้อจ้า มากินข้าวแลงนำป้าบัวเด้อ มื้อนี้มีผัดทอดกรอบปลานิล แล้วก็สิผัดกะเพราพี่น้องจ้า พอดีผัดสองโต จัดไป ของโปรดน้องบิ๊กน้องบอย เดี๋ยวให้พ่อน้องบอยชำแหละอิหยังให้เรียบร้อยก่อนพี่น้อง เดี๋ยวป้าบัวสิตั้งกระทะรอทอด เตรียมทอดปลาพี่น้อง พ่อน้องบอยคั่วให้เสร็จ เนี่ยพี่น้อง ร่องรอย เห็นบ่ เห็นน้ำก๋วยเตี๋ยวลวกป้าบัว แดงอ้อมแขน ดีแต่ว่าบ่โพงพี่น้อง เพราะว่าป้าบัวมีอันว่านหางจระเข้ เอามาโปะโปะโปะ ตอนเพิ่นโดนใหม่ๆ หั้นเด้ ป้าบัวก็วิ่งไปเอามาโปะเลยนี่ ก็สิเหลือแต่ฮอยแดงๆ แบบนี้แหละ น้ำเดือดๆ อะพี่น้อง โอ้ย ป้าบัว เฮ้ย บ่อยากจะบรรยายเลยจ้ะ ความเจ็บ นั่งตั้งกระทะ สิทอดปลาพี่น้องจ้ะ เตรียมตั้งกระทะให้ฮ้อนๆ ก่อน เดี๋ยวจั่งเบิ่งป้าบัวทอดปลาเด้อจ้ะเด้อ ป้าบัวสิทอดเอาพี่น้อง ถ้าผัดกะเพราปลานิลหรือว่าปลาดุก ป้าบัวสิทอดให้เพิ่นเหลืองกรอบก่อนค่อยมาผัด มาเด้อพี่น้อง ผู้ใดมักกิน มากินกับป้าบัวเด้อ แลงนี่ รับรอง แซ่บอร่อย เดี๋ยวรอให้ป้าบัวทอดเสร็จก่อนเด้อจ้ะเด้อ ป้าบัวทอดปลา ส่วนลุงพรโขกโขก โขกพริกไว้ให้ป้าบัวตำ เออ ผัดกะเพราพี่น้อง โขกพริกไว้ให้ป้าบัวตำ ไปแล้ว ป้าบัวป่วงแล้ว ปาก น้องบิ๊กไปเลี้ยงงัว ส่วนน้องบอยยังไปบ้านเพื่อน ยังบ่ทันกลับพี่น้อง เอาไปไถนาซอยเพื่อนของตัวเองเสร็จ แต่เช้าหาเที่ยงก็พอดีเสร็จ มื้อนี้ของเจ้าของ แม่น ช่วงบ่ายแล่นไปซอยหมู่อีก เอางัวเข้าคอกแล้วบ่ บักหำน้อยนะ เห็นใบกะเพรางามพี่น้องนี่ เห็นบ่ อยู่ในสวนป้าบัวเอง ใบกะเพราอย่างงามเลย ป้าบัวก็เลยคิดเมนูได้ อยากกินผัดกะเพรา โขลกให้มันค่อนข้างละเอียดจักหน่อยหนึ่งค่ะเด้อ สิซอย ตำแรกมันก็เผ็ดแหละเนาะพี่น้อง ซอยหน้าดำๆ สองกระทะ ใส่ปลา อันจักโลนี่เฮ้ย ก็ซื้อมานะ โลปลาย โลกว่าๆ ได้กินฮอดตอนเช้าบ่ บ่ได้ โอ้ ยังอยู่พี่น้อง เพราะว่ากระทะบ่ใหญ่ เฮ็ดสองกระทะ เดี๋ยวมากินข้าวแลงนำกันเด้อพี่น้องจ้า ขอเวลาป้าบัวเตรียมให้เสร็จก่อน ขอเวลาป้าบัวแป๊บหนึ่ง ทอดปลาก่อนแป๊บหนึ่ง เสร็จไปแล้วกระทะหนึ่งพี่น้องเอ้ย รออีกกระทะหนึ่งก็ผัดได้แล้ว รออีกกระทะหนึ่ง มา ผัดแล้วบาดนี้ ขั้นตอนผัดแล้วบาดนี้ ผัดอิหยังนอ ผัดกะเพรา น้องบอยก็มาพอดีพี่น้อง พอดีเลย เฮาก็มาแต่ไถนาซอยหมู่ มาฮอดก็จับกล้องเลย มือกล้องเลย อาหารโปรดพ่อ ผัดกะเพรานี่ของมักน้องบอย โอ้ย เป็นตาเผ็ดแท้อันนี้นะ เบิ่งดู หามุมกล้องกันดู เออ ทางนี้แจ้งกว่า กินมันดูทางพ่อไปติ อ่ะ ไป เพราะเป็นมือเคียง หน้าเคียง อึ๊บ แกงแกงคือ อ่ะ ฮ้อนแท้ๆ จะมาฮ้อนจะมาเอาแต่เด้ เห็ดยังออกบ่หยุดเนาะพี่น้อง เอาขี้หยกออกมาไว้พี่ น้ำล้างครกใส่เลยนะ ขี้หยกเครื่องปรุงออกมาไว้พี่ มันฮ้อนอยู่ในนะ มึงเห็ดเผลอในแห้งตะฮ้อน เอ้า ฮ้อนไถนาก็ โอ้ย ฮ้อนมันก็จะอยู่ มาพี่ มากระทะพี่ กระทะวะ พักให้มันมีสีน้ำๆ จักหน่อยเนาะ แน่ เงาจะบังเลยเด้ นี่เด้ เอาแบบน้ำๆ จักหน่อย เอาน้ำราดเขามา แซ่บ ปรุงก่อน ปรุงก่อน พริกไทย น้ำปลา น้ำปลานิดหน่อย นิดหน่อย นิดหน่อย เออ แล้วก็เทเอา เทเอา มันก็สิเค็มเอาซะดอก นิดหน่อย เอา น้ำตาลหกบ่ เฮ้ย น่ะ หกอีหลีเป็นได ผงนัวนิดนึง ผงอูมามิ หอมแล้วได้พี่น้องเอ้ย หอมแล้ว หอมแล้ว ปลาอีหยังเนี่ย ปลานิล อ้าว บ่แม่นปลาดุกบ่ บ่ วันนี้จะกินปลานิล ในหนองนะ ปลานิล แม่น เอาคือเอาได้ บ่แล้วก็ซื้อเอาเลยเนาะ บ่ คิดว่าเอาในหนองคือเอาได้ พ่อเปิดเลย ใช่ค่ะ บัดน้องวอยแล้วตึกจนหน้าแดงหน้าดำ ยังบ่ได้เลย เอาสีหน่อยหนึ่ง อึ๊บ โอ้ย เอาสีอมทุ่มหน่อยหนึ่ง คือหยังสีอมทุ่ม สีดำๆ สีเข้มๆ หอมหลาย หอม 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 หอมเตะจมูกแล้วเด้อ ปรุงเรียบร้อยแล้วบัดนี้ ปรุงเรียบร้อย น้ำซอสผัดกะเพราปลาบัวน่ากินบ่พี่น้อง ว้าว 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 โอ้ย รสใดดิ ทำไม แซ่บล่ะ แซ่บก็ใส่ปลาลงเลย เติมอันนี้นิดนึงก่อน น้ำจาน ชอบหวานนิดนึงพี่น้อง ชอบ ชอบหวานบ่ ชอบหวานนิดๆ โอ้ย ไว้ล้างบ่วงมาคว้า โอ้ ยุงหลายแท้วะ ยุงหลาย ยุงหลาย บ่วงมีหลาย นี่ นี่ นั่นน่ะนะ มี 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 ลงเลยได้พี่น้องเอ้ย ลงเลยได้ มาสิครับ ปลาลุงมาเบิ่ง มา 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 ใบกะเพราตามไป ใบกะเพราลง โอ้ ลืม สั่นจะใส่ใบกะเพราลงก่อนนะเนาะ โอ้ เนื้อ เป็นคลุกคลิกนิดนึง ผัดมันแบบนี้โลดแหละพี่น้องเอ้ย มันมีถั่วฝักยาวมันแซ่บไหม บ่ บ่มักใส่แม่นะ คันผัดแนวนี้นะ เฮามักใส่ มาเบิ่งข้างนอก ปื๊ด เป็นไดพี่น้อง น่ากินบ่ มาเด้อจ้า มาเด้อ มีข้าวสวยบ่ นี่น้องบิ๊กเป็นคนหุงเรียบร้อย มีข้าวสูงไว้พร้อม กินอยู่ไสล่ะ คือฮ้อนแท้ นี่ก็ได้ กินแล้วล่ะแก หาอาบน้ำ ไผมัน เตียงนอกบ่ นอน เตียงนอกมันบ่เห็น มันมืด มันมืด นี่ละ ได้อยู่ มายกเตานี่นี่ ข่อยแน่ ข่อยฮ้อน แล้วบ่ แล้วแล้ว พี่น้องเอ้ย สิสุกเลย ฮ้อนแกงน้องเว้นนี่กะ น้ำฮ้อนลวกเจ้าของแล้วก็ ป้าบัวบ่อยากบรรยายความแสบความฮ้อน จนบ่มีอารมณ์สิเฮ็ดหยังพุ้นล่ะพี่น้องเอ้ย น้ำก๋วยเตี๋ยวลวกแขนป้าบัว นี่ยังเป็นจุดมึงแน่นี่ ลูกๆ ก็อยู่ท่งนากัน เจ็บก็เจ็บอยู่ผู้เดียว ลูกค้าก็บ่ทันมาบาดนี้ พี่น้องเอ้ย ไหน อุบัติเหตุ โอ้ อย่าโดด อย่าโดด เดี๋ยวถ้าพาป้าลุงมาเบิ่งตอนกินว่าสิแซ่บส่ำใด น้องวิกน้องบอยสิเบิดข้าวจักจาน จักจานมื้อนี้ เมนูมัก มาพี่น้องมา ลงมือจ้า เอาก่อนได้เปรียบ สบายดีป้าลุง มาเด้อ มาเด้อ กินข้าวกันน้องวิกน้องบอย เออ ป้าลุงกินข้าวนำกันเด้อ อาหารโปรดเพิ่นนะนี่นะ สองหนุ่มนี่พี่น้องเอ้ย หัวมันได้ลูกอันน่ะ ที่แม่มันอยู่ทางเทิงพุ่น หัวมันเอาไว้ให้พ่อแหน พระเจ้า เอาไป คนละชิ้นก็อิ่มแล้ว จวด จวดแล้วบ่ จวดจ้าดแหน่น้อยหนึ่งพี่น้อง เผ็ด จ้ะ บ่จางติ โอ้ย หอย อากาศนี่ เห็ดยังบ่ยอมหยุดเนาะ แต่ว่าเมื่อวานก็บ่ได้ไปหาพี่น้องเห็ด เพราะว่าอยากลุยหว่านข้าวให้มันแล้ว มื้อนี้ช่วงบ่ายๆ ว่าอยากไปกะบ่มีอารมณ์อยากไป ปวดแสบแขน ปวดแสบ เฮ็ดๆๆๆๆ อยู่ก็เลย โอ๊ย บ่ไปดีกว่า มื้ออื่นเช้าบ่แน่อาจสิไป บ่เฒ่าไปบ่ ไปเลาะเบิ่งอีกบ่ มันยังออกอยู่ได้เห็ดปวกนะพี่น้อง โอ้ บ่ขึ้นโคกได้ยาก ไปตอนเช้านี่นะ ย่านตัวอะไร ขึ้นโคกก็ตอนช่วย เป็นไง ย่านเสือ อีกอย่างหนึ่งอยากไปช่วงบ่ายค่ะ น้องบอยก็ไปย้ายหน้าซอยเพื่อนเพิ่นอีก น้องบิ๊กอยู่ผู้เดียว ว่าขายก๋วยเตี๋ยวบ่เป็น มื้ออื่นมาให้น้องบอยไปโอ้ ไปไหนอีกมื้ออื่นน่ะ ไปเบิ่งบั้งไฟก็ไปตอนบ่ายบ่ ตอนบ่ายเนาะ ตอนเช้าแม่ไป เอาอยู่ให้ เออ จะมาแต่ละร้านมันก็ช่วยเพิ่นแล้ว เพิ่นโพด เออ เออ โปรแกรมป้าบัวหลายหลาย พี่น้องจักสิไปทางใด มื้ออื่นก็สิไปตลาดนัดอีก ไปซื้อของมาขายเผลอ เห็ดก็อยากไปหา ตลาดก็อยากไป มาแต่ตลาดแล่นไปเอาเนาะ มาแต่ตลาดจั่งไปจั่งกะได้ ลืมว่ามื้ออื่นต้องไปตลาดนัด วันเสาร์ คือกลางเด้ ฮะ บางครั้งไปหาแว่นตาแม่ แม่ยังติดคอเด้ แม่ยังกลางติดคอ บ่เห็นแต่กลางตา เนี่ย แถวกระตานะบ่ กลาง บ่ง่ายกลาง มาเด้อพี่น้อง ผู้ใดบ่ทันได้กินข้าวแลง มากินนำกันเด้อจ้า ใช้จองน้ำ หลังเลย หลัง ค่อยมั่นใจแน่ ค่อยมั่นใจสิเห็นกลางแน่ ป๊าดโธ่ นั่งกินข้าวซื่อๆ กับเบิ่งแน่ ในตัวเริ่มมากๆ เลยฮ้อนนะ เพราะแม่นเห็ดปวกสิออกรอบสองบ่พี่น้องเอ้ย มื้อนี้แถวบ้านป้าบัวกับบางคนเขาเจ้าก็ยังว่าเพิ่งแตกดินขึ้นมาอยู่ ตาก เออ หมูเอาปลาหมูมันจุ่ม แล้วมันเขาเห็นนะ บานมะ บานเต็มไปแล้ว แซ่บบ่ลูก แซ่บอยู่บ่ ไปลูกไป ฮะ ไปลูกย่างมือเพื่อ ไปลูกย่างแล้วมันจะแซ่บ อ้าว ความผิดแม่อีก ใครจะเอาแว่นตากลับมากินข้าวบ่แซ่บ แม่นบ่เฮ้ย คืนนี้ลงมาไปกินไม้เวียดจับหน่อย อยากโอ้โห กินไปกินไปกะเผ็ดไปเผ็ดไปได้นี่ ติดนี่ จวดไปนะ อ้า ตัวเมื่อย กระดอกกระเดี่ยเด้ กระดอกกระเดี่ยว่าเฮือนแหละพี่น้องเอ้ย โมโม่เรากินทีหลัง โมโม่นะ เดินลงไปไล่ไก่น้ำพ่อให้บ่อย แล่ลงไปโตนให้พ่อข้าบางค่ำนี่นะ สิปิด ห้วยขึ้นก็บ่อยากได้ ขี้ตมเหนียว ขาปลาสั้นๆ เนาะ มันก็เตือเอิ๊กเพิ่นนะ แต่ขนาดถ้าลงหนาแข้ง มันก็บ่คาท้องมันลิบ กระโจง มันคาท้อง ย่างมันตัวบังนะ เออ หรือ ย่างตัวคนเอา ประจับกินมาแต่บ้านอำมาลาเหรอวะ น้องบิ๊กไปเอิ้นเราบ่กิน เธอไปซื้อปลานิลนำพ่อไปได้หมู่ ใส่เชือกไว้มัดไว้ในรถ คือบ่ใส่เสื้อไป อัน ที่ไป พวกขายเครื่องว่าหมอพิล่าหมอห้ายรู้จัก หมอไม่เขาไก่ เอา ไก่ ออกหูเลยพี่น้อง ความเผ็ด เขามากินฮ้อนๆ แบบเนาะ เรื่องเลย อิ่มแล้วติหำน้อย คือกินหน่อยวะมื้อนี้ บ่แซ่บ เฮาเฮ็ดเนี่ย เฮาเฮ็ดแซ่บ แสดงว่าไอ้บอยเฮ็ดแซ่บ แม่บัวเฮ็ดบ่แซ่บ น้องบิ๊กกินหน่อย เอาจังดิ เอากลับให้มันเนาะ โอ้ย น้องบอยเบิ้ลจานที่สองอ่ะ เหงื่อมันอาบน้ำ บ่กินบ่เจ็บ เออ ไปกินหมกฮวกหน่อยหนึ่งยังวะ แน่ ไม่ได้ค่ะ ส่วนเพื่อนอำมาลาได้หมกฮวกน้อยหนึ่ง โอ้ย อาจารย์เราอยากกินก็เลยอาจารย์ก็หมกกิน สวัสดีค่ะ เพิ่งอาบน้ำเสร็จโจ้เขาก็มาฮอด ไปหาเลาะสอนน่ะ 3 ถุง อุ้ย น้ำเต็มที่เต็มแดน ไปหาสอนหัวไปจังว่าบ่ ตก มีตายแต่ขี้งัว มันเป็นแข้งเป็นขาไปแล้ว มันเป็นโตกบไปเบิดแล้ว เบิดเวลาฮวกแล้ว แม่ละเขาก่อนใส่ขี้แล้วก็มาอาบน้ำ ทางไหนไงเขาบ่กินจ้ะ อิ่มแล้วเนอะ เป็นอะไรแล้วคือกินจานเดียวเนอะ ว่าของโปรดแท้ๆ ก็ได้ ก็มีปัญหานิดหน่อยนะเดี๋ยวนี้ มีปัญหาหยัง ต้องใช้ก้างปลาแทนแข้วอยู่ ปวดแข้วแน่ๆ เลยพี่น้อง นี่อาการอยู่น้อยหนึ่งเดี๋ยวนี้ หากบ่กล้าเว้า ไปก็แล้วจ้ะ ไป นะ เรากินกลางบ้านก่อนค่ะมื้อนี้ อ่ะ จบ นั่นน่ะ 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 อย่าเด้อน่ะ สิผิดกันเลยเด้น่ะ ผิดกันบ่ว่า อย่าซน ป้าลุงล้มได๋ เห็นอยู่บ่ ป้าลุงยืนเบิ่งอยู่นะ หมู่ๆ น่ะ หมู่น่ะ ห่วงหมู่น่ะ โดยพี่น้อง เอาเป็นว่าป้าบัวก็สิได้เก็บภาพบรรยากาศการกินข้าวแลงไว้ส่ำนี้แล้วเด้อจ้าพี่น้องจ้า อำลาพาจากแล้วจ้า พบป้าบัวในคลิปหน้าเด้อจ้าเด้อ